হ্যালো গাইজ, আসসালামু আলাইকুম। কিতা খবর করিমগঞ্জ? সো আশা করি সব ভালা আছো। সো আজকে যাইমু নিলাম বাজার আমরা একটা ফুড রিভিউ করাত। আমার লগে আছইন সুলেমান ভাই, ইজাজ ভাই, দেখাইমু তান তানরে। সো অনো যাওয়ার বাদে দেখা যাইবো কিতা কিতা ফুড পাওয়া যায়। বিশেষ করি বিরিয়ানির খবর কইয়া দৌড় মারি আর বাড়িত রইতাম পারছি না, কইছি বাদে। গিয়া দেখি কিতা অয়, লগে থাকউক্কা। ফাইনালি আমরা রেস্টুরেন্টো আই গেছি, চেন্নাই এক্সপ্রেস রেস্টুরেন্ট, নতুন রেস্টুরেন্ট খুলছে। সো দেখা যাক কিলা কিতা। সুলেমান ভাই, আও। ভিতরে সেট আপ চলে, এমন চা চু বানায়, তো বিরিয়ানির ডেগ পেলে পুরা আছে। সকাল সকাল আইলে কইতরা ভালা অয়, বেটার থাকে, কিন্তু এখন আমরা পুরা লেট অই গেছে, টাইম 5টা বাজি যায়। সো দেখা যাক কিতা, ভিতরে আমি গিয়া ট্রাই করিয়া যদি ভালা অয় রেকমেন্ড করমু, আনিলে আর তো। বুঝাইছে। সো আইয়া চা ট্রাই করিয়া দেখি চাটা কিলা। চা মজা। চা মজা। सुलेमान भाई, तुम ट्राई करो और देखो कैसा होता है। ইতা চা আমিও বানাইতাম পারি ঘরো। বাপে নি বানাইতো চা? আমার বাপর এক জমানা চার বড় একটা কোম্পানি আছে। সো আমরার লগে তো আই গেলাম, আমরার লগে আছইন আমরার সাজ্জাদ ভাই। এর চা অবশ্য অত কাজও না। ইতা চা অন্য আমি আমার ঘরো বানাইতাম পারমু, আরো মজা। ঠিক আছে, খোদার কসম জানি রে ভাই, আমার ঘরো যাইস না নি। আমি আদা, এলাইচি, হকল ভাল দিয়া না, আরো মজা চা বানাই। খাইয়া আরো আমারে 20 টেকা দিয়া আইবে বক্কা। তবে শিকড় খাইলাইছো। এর লগে যেন আমার ঘরো বিস্কুটও ফ্রি পাইবে। হেউটি এখন বদরপুরর চা। কিন্তু গোসল করাইছে। আমার কিন্তু ভালা লাগে, আমার কিন্তু ভালা লাগে। তোমার ইখান মুখ নি, জিবড়া নি। তোরা আগে শিকড় আর আইসলা ফালাইছুন তাই। সো বিরিয়ানি আই গেছে, আমরা বিরিয়ানিটা ট্রাই করি, করিয়া দেখি। চিকেনর পিসগুন বেশ বড় বড়, বহুত ছোট আর এক পিস বড়। সো আমি ট্রাই করি, করিয়া দেখি কিলা। ওয়েট, ওয়েট, আমি করি। আরেকবার খাইলে করি। বিরিয়ানির ডিফারেন্ট ডিফারেন্ট মশলা উশলা, এর বাদে সব কিছু, ডিম ডাম, ভাই, বিরিয়ানি বেস্ট, বহুত বড়িয়া বিরিয়ানি। আমরার লাখান মানুষর মানে বহুত ভালা লাগবো, কিতা কস ভাই? আমার ভাই বহুত মজা লাগছে, আমি পয়লা কইলাম না, বিরিয়ানি দিয়ে মজা। লগে রায়তা না কিতা রায়তা? মানে স্যালাড মিক্স আছে। ভাই, ও দই থাকে না? বিরিয়ানি, জাল টুল মানে সব পারফেক্ট। চাউলও পুরা বাসমতিও, পুরা মানে অথেন্টিক যেগু বাসমতি ওগু রাইসর চাউল। আর বিরিয়ানিটা খুব ফ্লেভার আছে, ডিমও আছে, চিকেনগুলা মানে পারফেক্ট, একবারে নরম সিদ্ধ চিকেনগুলার পিস। আর বেশ বড় চিকেন দিছইন, দুই পিস দিছইন চিকেন। আর এগুর এই মানে প্লেটটার প্রাইস অইলো 100 রুপি, 100 টেকা। বিরিয়ানির লগে যদি পুরা শিকড় এক দুই প্যাকেট দিলাইতো না। দূর বেটা, শিকড় দি বিরিয়ানি খাই না। হে দূর বেটা, খাওয়ার বাদে। আচ্ছা। আর লগে বিড়ি এগু, সিগারেট না, বিড়ি এগু। লাকি বিড়ি। বেশ মস্ত। চিকেনগুন মানে পুরা পারফেক্ট মানে সিদ্ধ, পারফেক্ট মানে সৈত্য আছে না নি, সৈত্য টান দিলেও ছিড়ে যায় ওলা, মানে কোনো দাঁতর লগে ফাইট করতে লাগতো না। আর তোমার ডিম ডাম সব আছে, মানে পারফেক্ট একটা প্লেট, মানে 100 রুপি। তে বহুত ভালা, আমার বহুত ভালা লাগছে। সুলেমান ভাই, তোমার কিলা লাগছে? আমারও ভালা লাগছে, রেকমেন্ড রইলো, রেকমেন্ড করলাম যে না, আইও, খাইয়া যাইও। বা যাওয়া তাহলে। প্রাইস তুলনায় মানে বহুত বড়িয়া লাগছে। আর বিরিয়ানির মানে বহুত মানে কিতা কিতি দিছইন দেখি আর আমার পেট ভরি গেছে, আমি খাইতাম পারি না। এলাচি, দারচিনি সব মানে পাওয়া যায়। দেখো, সেন্টও একটা ফ্লেভার আছে, আলাদা পেঁয়াজর কেজিও বাক্কা, পেঁয়াজও কত? 50 টেকা পেঁয়াজর কেজি, পেঁয়াজও পাইছি, রায়তাও পাইছি, সব পাইছি। আর खीरा भी मिल गया। खीरा কইয়া, সরি, গাজর। মানে, অ্যাকচুয়ালি আমরা আগে খাইলিছি, এর লাগি আমরা মানে বেশ খাইতাম পারি না, বাট আমরার বহুত ভালা লাগে। রিজাজুল ভাই বহুত মানে পেটো ভুক তানর আছে, তানরে জিগাই, খাইয়া তান কিলা আছে। কও ভাই। এই মোটামুটি। বাহ, বাহ, বাহ। এই তো ভালা লাগছে, জাল কো, সবটা কো, একবারে সবটা ঠিক আছে। দেখো, আমি আস্তা প্লেট রই গেছে, কিন্তু পেট ভরি গেছে, পুরা প্লেট রইয়া গেছে, সবটা ঠিক আছে, পারফেক্ট। অথেন্টিক যে ফ্লেভার বিরিয়ানির, ই ফ্লেভার আছে অথেন্টিক। কেউরর আছে না নি, অন্য জাগাত ধরো কেউরর হয়তো ই বিরিয়ানি বালা নাও লাগতে পারে, কেউরর আবার বালাও লাগতে পারে, কিন্তু আমার বেশ বালা লাগছে। কারণ অইলো চাউলটা অরিজিনাল বাসমতি রাইস চাউল, এর লাগি বিরিয়ানিটা খাইতে আরও ভালা লাগে। আর সবটা মানে পারফেক্ট, মশলা উশলা একবারে, চিকেন একবারে যেন ড্রাই ইলা টাইপ নায়, কিছু জুসি আছে, জুসি টাইপর বিরিয়ানি, একবারে পুরা গ্রেভি উভি আছে, খাইতে গলা টলাত লাগতো না, পুরা পারফেক্টলি খাইতে পারবা, বস সুন্দরভাবে খাইতে পারবা। আর মেনু আছে, মেনু সাইডে দি দিমু, এক সাইডে দিলে menu. So biryani রেস্টুরেন্ট খোলার 1 মাস অইছে, তো আপনারা আউক্কা, আমি রেকমেন্ড করি। ভাই, খোলার কয়দিন অইছে? 1 মাস? 1 মাস। খোলার কয়দিন অইছে? 1 মাস, 1 মাস, 1 মাস। মজা অইছে, আমি কিন্তু খাইতাম পারি না, আমার পেট ভরি গেছে। তে খোলার 1 মাস অইছে, আপনাইন্তরে রেকমেন্ড করমু আউক্কা, Chinese express, Chennai express. Chennai express. Chennai express রেস্টুরেন্টো আউক্কা, ভিজিট করউক্কা, আমি লোকেশনও দিয়া দিলাইমু। আর জালও আছে ভাই। এমনি আমি মাংস না। না, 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 খাও, খাও, আমার আছে। আমার বহুত মজা লাগছে। আর আমি এমনিও চিকেন উকেনটা খুব কম খাই। আমার বিরিয়ানি বহুত মজা লাগছে, পেট ভরি গেছে। আমি তো চিন্তা করি আমি বাইরে যাইতাম কিনা। আমার হিসাবে আইবা, খাইয়া যাইবা। আর ভিতরে তো দেখছি না, কিতা কাজু আইলা। কিতা কও মাসুম ভাই? না, এই কমপ্লেন নাই। কোনো কমপ্লেন নাই। কোনো কমপ্লেন নাই। ওখানে চা আমার হাসা মাছ, ঠিক আছে, এভারেজ লাগছে, অত খাস কিছু না। চিকেন মজা লাগছে, ওটা খাইতাম পারছি। আমি চিকেন খাই না এমনি, খুব কম খাই। আমার ঘরো অইলেও এক দুই পিস, ইনো আমি খাইতাম পারছি না। আমার মাসুম ভাই তো খুব ভালা লাগছে, মাসুম ভাই খার। হিসাবে ভালা লাগছে। চাউলটার কোয়ালিটিও ভালা, কিন্তু আমার বাসমতি, পুরা বাসমতি। চা যেন খাইছে, হাসা মাত, আমার চা এভারেজ লাগছে। আর এমনিও আমি এক জমানাত, এক জমানে কি বাত হে, ইখান তো আর কইতাম না, বাক্কা লম্বা অই যাইবো ব্লগটা। এক জমানাত আমার বাপর, বাপর না, সরি, আমার চাচার ঘরর ভাইর ঘরর দাদা যেন তানর চার কোম্পানি আছিল, অন থাকি চা ম্যানুফ্যাকচার অইতো। মানে চা পাতা। চা বাগান। तुम इतने गहराई में मत जाओ, বিরিয়ানি খাও, আমার তো ইয়ে আছে। বহুত মজা লাগছে, আটটা দুই আই, আর পারছি না। মেইন ভাত, আমি বাড়িত ভাত খাইয়া গেছি, এর লাগি আমার পুরা মানে খাইতে অসুবিধা অয়। বাট এর বাদেও, ও বুঝে, পেটো ভুক নাই, এর বাদেও খাই আমার ভালা লাগে যখন। পেটো ভুক আর মাসুম, আমার মাসুম এমনি হকলদিনকু খাওয়াত গরম। আমারে কাইল উঠিয়া কর, সুলান বা কয়দিন অইছে, কুনু আনুকে কিচ্ছু খাইছি না। খালি খাইতো। খুব বড় একটা আজরাইলর ফ্যান। কইতাম আছলাম, সব থাকি বড় উদ্দেশ্য খান, একটা সাবস্ক্রাইব মারি দিও চ্যানেলটা। সাবস্ক্রাইব মারলে, যে সাবস্ক্রাইব মারবা, কমেন্টো কইও যে আমি সাবস্ক্রাইব মারছি, 10 টেকা করলে করলে দিমু। হ্যাঁ? না, শিকড় খাওয়াইতাম না, শিকড়র লগে কারো বন্ধুত্ব নাই। তুই এমনি বাপ করে, এই কত চকিতে পানি অই গেছে। মাসুম, তুমি জো করো, ইজাজুলর মুখো একটা লাইট মারো আর বন্ধু, এডিট করবার সময় ইজাজুলর মুখো একটু মানে ব্রাইটনেস উইটনেস দিয়া একটু দলা করিয়া দিও। ইনশাআল্লাহ। আমার ভাই সিগনেচার খায়। দেখাইলো। লগে অগু আছে। তা 20 টেকি শিকড়ে ভাই, সিগনেচারও এড আমি দিতে দিতাম না। ও এড দিয়ার না, এগুলো মানে তুমি প্রমোশন করতে ফ্রি। টেকা দিছে, আমার টেকা দিছে। আমার টেকা দিছে 2 কোটি। 2 কোটি। ও, 1 কোটি 2 কোটি। বহুত বড় এখান আইলো, কইলাম না, কারণ বউ এখান ভিডিওত আইতো না, তা কইবার কাম নাই। কাক দিছলা? এখান হুনার বাদে হে কোন থাকি যাইব, লাইন গাড়ি উঠে বাড়ি যাইব, তার বাইকর চাবি আমার গেছে দিয়া। না, এখন আর সর্দি উর্দি করে না, জাল খাইছি না নি। সো, বিরিয়ানি ফাইনালি খাই গেছি, যাওয়ার টাইম অই গেছে। সো, রেস্টুরেন্টর ওনার আছইন আমরার ধারো, আমরার ভাই। ভাই, হাই। ক্যামেরা তো কোন দিন মানে ওপেনিং অইছে রেস্টুরেন্ট? ওপেনিং গেছে মাসর 18 তারিখ অইছে, 1 মাস 2 দিন অইছে এখন। সো, বিরিয়ানি খুব বহুত ভালা লাগছে ভাই। মানে, শেফ কে যে রান্ধে খুব ভালা বেটার। আমরার মাস্টার আছইন খয়রুল, তাইন চেন্নাইত থাকতা, বর্তমানে তাইন দেশো আইছইন, আমরা ওখানো বানাইন বিরিয়ানি। বিরিয়ানি খাইয়া খুব ভালা লাগছে। সো, আপনারারেও রেকমেন্ড করিয়ার, যদি নিলাম বাজার আইন ই সাইড থাকি, তো না ইয়ে বিরিয়ানি খাইবা, একবার ট্রাই করবা, ভালা লাগবো আশা করি। সো, ভাই, কিছু কইতায় নি, কইলে কই। अगर आप लोग चाहे तो आके बिरयानी का मज़ा ले सकते हो। मेरा ख्याल से असम का बेस्ट बिरयानी मिलेगा आपको यहाँ पे और बेस्ट सर्विस भी। ना, लाज़मी आपको अच्छा लगेगा। सो, हम लोग अभी जाएंगे पान खाने में। আমি কিতার লাগি হিন্দি কইয়ার, আমি তো সিলেটি ব্লগার। সো, যাইয়ার এখন পান খাওয়াত, ফায়ার পান না কিতা দেখি পাইলে খাইমু, আর না খাইয়া ডাইরেক্ট বাড়ি। তো, থাকউক্কা লগে। খুব এক্সাইটেড অইয়া পান খাওয়াত গেছলাম। পানো অত আইটেম দেওয়া দেখিয়া মনো করছি পান এগু খুব মজা অইবো, বাট মুখো হারাইতেউ শেষ, মুখ তবাই অইগেছে। আর ভালা থাকউক্কা, সুস্থ থাকউক্কা, দেখা অইবো কুনু নেক্সট ভিডিওত। আল্লাহ হাফিজ।